এখন উঠি যাইতরা। বন্ধু অকল, আশা করি সব ভালা আছো, আর আমরাও ভালা আছি। আজকে আইলাম ডবকার পাহাড়। ডবকা পাহাড় মানে জংলি হাতি দেখার। যে মানুষ বহুত দূরই দূরই যাইন, কাজিরঙ্গাত যাইন হাতি গন্ডার দেখাত। তে আজকে আমরার ডবকা ডিফু বাইপাসেদি 1-2 কিলোমিটার দূরই নতুন ফোর লেনের রাস্তা গেছে। ডিফু, ডিমাপুর, কুইমা যে রাস্তাটা যে গেছে নতুন বনিয়া, ও জাগাত একদম রাস্তার লগে আরি অনো জংলি হাতি বার অইছইন। তো দেখিয়া খুব ভালা লাগের। আর খালি আমরা একলা দেখাত নায়, আমরার লগে ইনো বহুত দর্শক অকল আছইন, রাইজ অকল আছইন, দেখিয়া বহুত ভালা লাগের। যার কারণে এখন আর কাজিরঙ্গাত যাওয়া লাগে না, আমরার কাজিরঙ্গা অই গেছে গিয়া ডবকা পাহাড়, সেকেন্ড কাজিরঙ্গা। দেখো, দেখিয়া কিলা লাগের। আর আপনাইনতরে হাতি দেখাইমু, একদম শিওর দেখাইমু, আপনারা লগে থাকবা। আর দেখাইলে আপনাইনতরে ব্যাক ক্যামেরা দি দেখাইন লাগবো, ফ্রন্ট ক্যামেরা দি দেখানি সম্ভব নায়। তো ইনো সাত আটটা মানে হাতি গণেশ বাবা অকল আছইন, বুঝছইন? তো সব লগে থাকিও, দেখাইবার চেষ্টা করমু। আর যদি দেখিয়া ভালা লাগে, একটা একটা শেয়ার মারি দিও, যাতে আরো দর্শক অকলে আইয়া দেখতে পারইন। তো ইতিমধ্যে বারই গেছইন গিয়া হাতি। আপনাইনতরে কইছিলাম হাতি দেখাইবার লাগি, যে ডবকা ডিফু বাইপাসে দিয়া যে রাস্তা আইছে, নতুন রাস্তা, ও রাস্তার ফোর লেনের ধারো। আর ও দেখরানি হাতির জাক, জংলি হাতির জাক বারইছইন কিলা। আর দর্শক অকলে দেখরা কিলা, সবে ভিডিও কররা, ফটো তুলরা, বহুত ভালা লাগের দেখিয়া। যার কারণে এখন আর কাজিরঙ্গাত যাওয়া লাগতো না, এখন কাজিরঙ্গা অই গেছে দেখছো নি, তারা গরমর মাঝে পানি খাইতরা আইয়া। পানিত লামছইন তারা, দেখতে পাররা যে গরমে জঙ্গলো জীবজন্তু পর্যন্ত থাকতে পাররা না, ও আন্দাজর গরম দের। তারা পানিও খাইতরা আইয়া, আর গা গোসলও ধইতরা। তে অনবরত বারইতরা বন্ধু অকল, আপনারা দেখবা। দেখিয়া কিলা লাগের, কত মানুষ মানে জমছইন খালি দেখবার লাগিয়া। এই জাগাটা বহুত ভালা লাগের দেখিয়া। আজকে আমিও ফার্স্ট আইলাম, আপনারা দেখতে পাররা। যেলা দুইও সাইডে দি দেখরায়নি মানুষ, একদম ভিড় মানুষর। আর